ప్రైజ్ ది లార్డ్. పరిశుద్ధ గ్రంథంలోని వాక్యముల ద్వారా దేవుని మనము స్తుతించుకుందాము. విమోచించిన ఈ ప్రజలను నీ కృపచేత తోడుకొని పోతివి దేవా, మీకు స్తోత్రము. నీ బలము చేత పరిశుద్ధాలయమును నడిపించిన దేవా, మీకు స్తోత్రం. నీ బాహుబలము చేత పగవారు రాతివలే కూలెదరు దేవా, మీకు స్తోత్రం. యెహోవా నిరంతరమును ఏలువాడు దేవా, మీకు స్తోత్రం. ఇశ్రాయేలును సముద్రపు మధ్య ఆరిన నేల మీద నడిపించిన దేవా, మీకు స్తోత్రం. గుర్రములను దాని రౌతులను సముద్రములో పడదోసిన దేవా, మీకు స్తోత్రం. మారా నీళ్లు మధురముగా మార్చిన దేవా, మీకు స్తోత్రం. నిన్ను స్వస్థపరచు యెహోవా నేనే అనని దేవా, మీకు స్తోత్రం. ఆకాశము నుండి ఆహారమును కురిపించిన దేవా, మీకు స్తోత్రం. ఉదయమున యెహోవా మహిమను చూచెదరు అనిన దేవా, మీకు స్తోత్రం. బండ నుండి నీళ్లనిచ్చిన దేవా, మీకు స్తోత్రం. యెహోవా నిస్సి ధ్వజము దేవా, మీకు స్తోత్రం. ప్రజలను విడిపించిన యెహోవా స్తుతింపబడునుగాక దేవా, మీకు స్తోత్రం. కారు మబ్బులలో నీ యొద్దకు వచ్చేదనని చెప్పిన దేవా, మీకు స్తోత్రం. అగ్నితో సీనాయి పర్వతం మీదకి దిగి వచ్చిన దేవా, మీకు స్తోత్రం. కంఠస్వరము చేత ఉత్తరమిచ్చిన దేవా, మీకు స్తోత్రం. పర్వత శిఖరం మీదికి రమ్మని పిలిచిన దేవా, మీకు స్తోత్రం. దేవుడైన యెహోవా, మీకు స్తోత్రం. రోషము గల దేవా, మీకు స్తోత్రం. ప్రేమించి ఆజ్ఞలు గైకొనిన వారిని 1000 తరముల వరకు కరుణించదరని చెప్పిన దేవా, మీకు స్తోత్రం. దయగల దేవా, మీకు స్తోత్రం. మొరపెట్టిన ఎడల నేను విడిపించదనని దేవా, మీకు స్తోత్రం. నీ ఆహారమును నీ పానమును దీవించదనని దేవా, మీకు స్తోత్రం. నేను మీ మధ్య నుండి రోగమును తొలగించదనని దేవా, మీకు స్తోత్రం. మీ పాదముల క్రింద నిగనిగలాడు నీలమయమైన వస్తువు వంటిది, ఆకాశ మండలపు తేజం వంటిది కలిగిన దేవా, మీకు స్తోత్రము. మేఘములో నుండి మోషేని పిలిచిన దేవా, మీకు స్తోత్రం. కరుణాపీఠము శాసనములు మందసము కెరూబుల మధ్య ఉండు, అక్కడ నేను నిన్ను కలుస్తాను అని చెప్పిన దేవా, మీకు స్తోత్రము. కనికరము దయా దీర్ఘశాంతము విస్తారమైన కృపను కలుగజేయి దేవా, నీకు స్తోత్రము. ప్రజ్ఞ వివేక జ్ఞానములు కలుగునట్లు ఆత్మతో నింపిన దేవా, మీకు స్తోత్రం. ఇతరులకు నేర్పునట్లు బుద్ధి పుట్టించిన దేవా, మీకు స్తోత్రం. పనులను చేయనట్లు హృదయములను జ్ఞానముతో నింపిన దేవా, మీకు స్తోత్రం. తేజస్సుతో మందిరమును నింపిన దేవా, మీకు స్తోత్రం. నేను పరిశుద్ధులను గనుక మీరును పరిశుద్ధులై ఉండుడి అనిన దేవా, మీకు స్తోత్రం. పరిశుద్ధ సంఘముగా కూడవలని అని దేవా, మీకు స్తోత్రం. మీరు దుఃఖపరుచుకొని యెహోవాకు హోమము చేయవలనని దేవా, మీకు స్తోత్రం. మీ మధ్య నేను నడిచెదను, మీకు దేవుడనై ఉండెదను అనిన దేవా, మీకు స్తోత్రం. ఆశీర్వదించి కాపాడు దేవా, మీకు స్తోత్రం. సన్నిధి కాంతి ప్రకాశింపచేసి కరుణించు దేవా, మీకు స్తోత్రం. సన్నిధి కాంతి ఉదయింపచేసి సమాధానము కలుగజేయి దేవా, మీకు స్తోత్రం. నామమును ఉచ్చరించుట వలన ఆశీర్వదించు దేవా, మీకు స్తోత్రం. అగ్ని వంటి ఆకారము మందిరం మీద నుండెను కనుక మీకు స్తోత్రము. ఆత్మలో 70 మంది పెద్దల మీదకి ఆత్మ నుంచిన దేవా, పాలు ఉంచిన దేవా, మీకు స్తోత్రము. ఆత్మ వారి మీద నిలిచినప్పుడు వారు ప్రవచించరు కనుక దేవా, మీకు స్తోత్రము. పురేళ్లను రప్పించిన దేవా, మీకు స్తోత్రము. మేఘస్తంభములో దిగి ప్రత్యక్ష గుడారం యొక్క ద్వారమున యొద్ద నిలిచిన దేవా, మీకు స్తోత్రము. నా ఇల్లంతటిలో నమ్మకమైన వాడు అనిన దేవా, మీకు స్తోత్రం. ముఖాముఖిగా మాట్లాడేదను అనిన దేవా, నీకు స్తోత్రము. దీర్ఘశాంతవంతుడా కృపాశయితుడా, నీకు స్తోత్రము. ప్రభు యొక్క బలము గణపరచబడునుగాక దేవా, మీకు స్తోత్రం. కృపాతిశయమును బట్టి క్షమించు దేవా, నీకు స్తోత్రం. గాడిదకు వాక్కునిచ్చిన దేవా, నీకు స్తోత్రం. బిలాము కన్నులు తెరిచిన దేవా, మీకు స్తోత్రం. చేతి పన్నుల అన్నిటినీ ఆశీర్వదించు దేవా, నీకు స్తోత్రం. దహించు అగ్నియు రోషము గల దేవా, మీకు స్తోత్రం. భూమి ఆకాశములను సాక్షులుగా ఉంచిన దేవా, మీకు స్తోత్రం. కనికరము గల దేవా, చేయి విడువని నాశనము చేయను అని చెప్పిన దేవా, మీకు స్తోత్రము. తండ్రిని తల్లిని సన్మానించుమన్న దేవా, మీకు స్తోత్రం. నరహత్య చెయ్యొద్దు అని చెప్పిన దేవా, నీకు స్తోత్రం. వ్యభిచరింపకూడదు అని దేవా, మీకు స్తోత్రం. దొంగిలకూడదు అని చెప్పిన దేవా, మీకు స్తోత్రం. పొరుగువాని మీద అబద్ధ సాక్ష్యం పలుకకూడదు అని దేవా, మీకు స్తోత్రం. పొరుగువానిది ఏదైనా ఆశింపకూడదు అని చెప్పిన దేవా, మీకు స్తోత్రం. ఘనహత మహత్యములు చూపి అగ్ని మధ్య నుండి స్వరము వినిపించిన దేవా, మీకు స్తోత్రము. పూర్ణ హృదయంతో పూర్ణ ఆత్మతో పూర్ణ శక్తితో నిన్ను ప్రేమించదుము దేవా, నీకు స్తోత్రము. భయపడి కట్టడలన్నింటినీ గైకొనవలెనని అని చెప్పిన దేవా, మీకు స్తోత్రం. ఆహారం వలనే గాక యెహోవా సెలవిచ్చిన ప్రతి మాట వలన నరులు బ్రతుకుదురు అనిన దేవా, నీకు స్తోత్రము. మంచి దేశమును బట్టి స్తుతింపవలనని దేవా, నీకు స్తోత్రం. ప్రభువా, నీ మహిమ వలన విమోచించి బాహు వలన రప్పించిన దేవా, మీకు స్తోత్రం. పరమదేవుడును పరమప్రభువును మహాదేవుడు పరాక్రమంతుడు భయంకరమైన దేవా, మీకు స్తోత్రం. నరుల ముఖమును లక్ష్య పెట్టని వాడు దేవా, నీకు స్తోత్రము.
లంచము పుచ్చుకొనిడి వాడా నీకు స్తోత్రము, న్యాయము తీర్చువాడా నీకు స్తోత్రం, అన్న వస్త్రములను అనుగ్రహించువాడా నీకు స్తోత్రం, కీర్తనీయుడా నీకు స్తోత్రం, భీకరమైన గొప్ప కార్యములు చేసిన దేవా మీకు స్తోత్రం, ఏ మనుషుడు నీ ఎదుట నిలవబడడు అనిన దేవా మీకు స్తోత్రము, దీవెనను శాపమును ముందు ఉంచిన దేవా నీకు స్తోత్రము, నిన్ను ఆశీర్వదించిన కొలది ఇయ్యవలనని దేవా నీకు స్తోత్రం, రాబడి అంతటిలో చేతి పనులు అన్నిటినీ ఆశీర్వదించు దేవా నీకు స్తోత్రము, వట్టి చేతులతో దేవుని సన్నిధిన కనపడకూడదు అనిన దేవా మీకు స్తోత్రము, నీకు అనుగ్రహించిన దీవెన చొప్పున ప్రతివాడు తన శక్తి కొలది ఇయ్యవలనని దేవా నీకు స్తోత్రము, బ్రతుకు దినములనియో గ్రంథములు చదువువలనని దేవా నీకు స్తోత్రం, మీ హృదయముల జంకనీయకుడి అనిన దేవా మీకు స్తోత్రం, భయపడకుడి అనిన దేవా మీకు స్తోత్రం, వనకుడుకుడి అనిన దేవా నీకు స్తోత్రం, బెదరకుడి అనిన దేవా నీకు స్తోత్రం, శత్రువులతో యుద్ధము చేసి రక్షించు దేవా మీకు స్తోత్రం, శాపమును ఆశీర్వాదముగా మార్చు దేవా మీకు స్తోత్రం, భూమి మీదున్న సమస్త జలముల కంటే హెచ్చించు దేవా నీకు స్తోత్రము, నీ మాట వినని ఎడల దీవెనలన్నీ ప్రాప్తించుననిన దేవా నీకు స్తోత్రం, పట్టణములో దీవింపబడదు అనిన దేవా నీకు స్తోత్రం, పొలములో దీవింపబడదు అన్న దేవా నీకు స్తోత్రం, గర్భఫలము భూఫలము పశుఫలము పశువులు దీవింపబడిన దేవా నీకు స్తోత్రము, గంపయు పిండియు పిసుకు తొట్టియు దీవించినని దేవా నీకు స్తోత్రం, నీవు లోపలికి పోయినప్పుడు వెలుపలికి వచ్చినప్పుడు దీవించబడదు అన్న దేవా నీకు స్తోత్రం, నీ ప్రయత్నములన్నిటిలో దీవెన కలుగునన్న దేవా నీకు స్తోత్రము, నామమును పిలువబడినట్టు చూసి ప్రజలు భయపడదరన్న దేవా నీకు స్తోత్రము, నేల పంట విషయంలో సమృద్ధి మేలు కలుగజేయి దేవా నీకు స్తోత్రము, దేశం మీద వర్షము కురిపించు దేవా మీకు స్తోత్రం, ఆకాశమును తన మంచి ధననిధిని తెరిచిన దేవా నీకు స్తోత్రము. దేవుడు ఈ యొక్క స్తుతులను దీవించి ఆశీర్వదించునుగాక. ఆమేన్. ప్రైజ్ ది లార్డ్.